థ్యాంక్ యూ సాయి. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ గిఫ్ట్స్ అండ్ ఆల్. చాలా చాలా బాగున్నాయి. చాలా నచ్చాయి నాకు యాక్చువల్లీ. థ్యాంక్ యూ. ఆహ్, అండ్ యువర్ బర్త్‌డే సర్ప్రైజ్ వాస్ లిటరల్లీ వావ్! థ్యాంక్ యూ సో మచ్. ఏమైంది? ఐ లవ్ యూ. నో, నో, నో సాయి, ఐ యామ్ వెరీ సారీ. యూ ఆర్ రియల్లీ ఎ గుడ్ ఫ్రెండ్ టు మీ కదా! నేనెప్పుడు ఆ ఫీలింగ్‌తో నిన్ను చూడలేదు. ఐయామ్ రియల్లీ సారీ. ఆహ్, నా వల్లే నీకు ఈ ఫీలింగ్ కలిగుంది. చైన్ 5000, ఇయర్ రింగ్స్ 1700, రీచార్జ్ 2 టైమ్స్ 1600, కేక్ 500, వాచ్ 1800.